รอดพ้นจากภัยพิบัติได้ สถานการณ์นี้ทุกคนตระหนัก แต่อย่าตื่นตระหนก คนไทยต้องมีสติเพื่อฝ่าวิกฤตโควิด-19 ไปด้วยกัน ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตมัง แปลว่า การฟังธรรมตามกาลเวลา เป๋นมงคลอันประเสริฐ มาแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงในห้องนอน มาเถิงในสุดในมุ้ง มาเถิงเต๋าไฟ มาเถิงห้องน้ำ มาเถิงในรถตี้ก่ำลังขับอยู่ มาเถิงกู้ตี้กู้ตาง ตี้ต้านตังหลายได้เปิดวิทยุฮับฟัง มาเถิงวัดเถิงวา ตี้พระสงฆ์พระเจ้าตี้เคารพนับถือ ได้ถ่ายทอดความฮู้เกี่ยวกับธรรมะหื้อแก่ป้อออกแม่ออก ขำบ้านขำจอง มาแล้ว วันนี้มาปะมาปบต้านสาธุชนมาเถิงแล้ว และบ้านใด กำนันผู้ใหญ่บ้านก็ดี อบต. ก็ดี วัดก็ดี ตี้ได้ถ่ายทอดวิทยุออกเสียงต๋ามสาย กรุณาญาติโยมแป๋งใจ๋กว้างๆ หน่อยเน่อ สำหรับผู้ตี้บ่ชอบฟังธรรมะเต้าใด สำหรับผู้ตี้ฟังธรรมะ ก็ขออนุโมทนาหื้อบุญก้ำบุญจูเน่อ ตั๋วบ่ฟัง เมียก็จะฟัง ตั๋วบ่ฟัง ผัวก็จะฟัง ตั๋วเองบ่ชอบ ลูกก็จะชอบ เพราะว่าบ้านเฮามีหลายคน เป๋นตี้น่ายินดีปรีดากับต้านสาธุชนตังหลาย จะเข้าหาธรรมะ เข้าหากำบ่าเก่าโบราณ ตี้มีผู้ตี้มีใจ๋บุญ อดสา พยายามโทรศัพท์มาหาตุ๊ลุง ใค่หื้อตุ๊ลุงแป๋กำว่า กะหลกไม้หนุ่ม กะหลกไม้หนุ่ม หื้อต้านตังหลายฟัง ตุ๊ลุงก็ก้าหาได้ยินมานี่ กำนี้ แต่ตี้อื่นเปิ้นว่ากั๋นเมินแล้ว คนฟังหลายคนบ่เกยได้ยินกำเตื้อ กะหลกไม้หนุ่ม กำว่ากะหลกนี้ คนไทยว่าเกาะ กำว่าเกาะนี่ก็คือกะหลก เปิ้นจะเอาไม้มาเป๋นป้อง แล้วก็เอามาเจาะเป๋นฮู หื้อมันยาวๆ เหียน้อย แล้วก็เอาค้อนเข้าตี๋ เมื่อมีก๋านมีงานอย่างงัวหายควายหาย แก่บ้านกำนันจะประชุม เปิ้นตี๋กะหลก มันจะได้ยินเสียงปก ปก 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 ถ้าได้ยินเสียงเจื้ออี้แล้ว จาวบ้านก็จะฮู้แล้วว่างัวหาย ควายหาย ขอหื้อไปจ้วยกั๋น หรือบ่อย่างอั้น ล่ามจะไปป่าวเหียก่อน ว่าวันนี้ป้อหลวงจะประชุมเน่อ ป้อหลวงจะประชุมเน่อ เอา พอป่าวเสร็จแล้วเถิงเวลา ป้อหลวงเปิ้นจะตี๋กะหลก ดังปก ปก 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 แสดงว่าเถิงเวลาแล้ว ตี้จะประชุมแล้ว ถ้าบ่อย่างอั้น น้ำท่วมบ้าน หื้อระวัง เก็บของมีก้าขึ้นหอขึ้นเฮือนเหีย เปิ้นจะตี๋กะหลกว่าน้ำมาแล้วเน่อ ป่าวประกาศตี๋กะหลก ดังปก ปก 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 ก่อนบ่อย่างอั้น ก็ตุ๊เจ้ามาบิณฑบาตมาเจ๊า หัวหน้ามื้อ อันนี้เปิ้นเอามื้อกั๋น เปลี่ยนกั๋น ตุ๊เจ้าจะไปหนนี้ 10 หลังคาเฮือน หัวหน้ามื้อก็จะตี๋กะหลก ปก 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 จะฮู้เรื่องกั๋นแล้ว แล้วส่วนมากไม้ตี้เปิ้นเอาแป๋งกะหลกนั้น จะเป๋นไม้ซาง เพราะมันใหญ่ เอาไม้ตี้แก่ๆ หน้อย เอามาแป๋งกะโหลก ในสมัยโบร่ำโบราณ ผู้ใดแป๋งจ้างเปิ้นจะแป๋ง เอาน้ำเข้าใส่ เจาะเตื้อน้อยเตื้อน้อย ตี๋กอย ถ้ามันดังดีก็ใจ๊ได้ละ ตี้ตุ๊ลุงว่าตะกี้ เปิ้นโทรศัพท์มาว่ากะโหลกไม้หนุ่ม คือหมายความว่ากะโหลกนี้เป๋นเครื่องป่าวเตื๋อนหื้อคนได้ฮู้ มีเสียงดัง บ่มีเครื่องกระจายเสียงเจื้อบ่าเดี่ยว บ่มีก๊อง ก๊องหาเขียมหายาก บ่นักเหมือนบ่าเดี่ยว ใจ๊กะโหลกเอาป่าวเตื๋อน หื้อจาวบ้านได้ตื่นตั๋ว นึ่ง ประชุมก็ตี๋กะโหลก สอง งัวหายควายหายก็ตี๋กะโหลก สาม ตุ๊เจ้ามากุมข้าวเมื่อเจ๊าก็ตี๋กะโหลก มันมีเสียงดัง แล้วคนตังหลายก็จะได้ฮู้ บ่ใจ้ตี๋พร่ำเพรื่อ ถ้าคนใดจะแป๋งกะโหลกนี่ เปิ้นไปเซาะไม้แก่ๆ เก๊าไม้ซาง เก๊าไม้สีสุก เปิ้นเอามาแป๋ง เสียงมันจะดังแน่น เสียงมันบ่ดังหลวม ตี้ว่ากะโหลกไม้หนุ่มนั้น คือว่าเอาไม้ตี้มันหนุ่มๆ หรือเอาตังป๋ายไม้มาแป๋งกะโหลก มันดังบ่ม่วน มันดังบ่ไพเราะ มันดังบ่แน่น ข้อนี้อุปมาฉันใด เปิ้นเปรียบเทียบว่า ก๋านเลือกคนมาเป๋นแก่ มาเป๋นแคว่น มาเป๋น อบต. มาเป๋นหัวหน้าคน เปิ้นจะเลือกเอาคนแก่ๆ กำว่าแก่นี้คือเจื้อใด บ่ใจ้ว่าเอาคนแก่คนเฒ่า เปิ้นเอาคนแก่ตี้มีอายุ ปอจะฮู้ตังหน้าตังหลัง อันใดดีอันใดชั่ว ตี้เปิ้นว่า คนจะแก่แก่ความรู้ยืนอยู่นาน หรือบ่เจื้ออั้น เอาคนตี้มีความฮู้ แก่ความฮู้ ฮู้ว่าอันใดเป๋นอันใด อันนี้ตี้นำมาเสนอนี้ เปิ้นถามตุ๊ลุงว่า กะโหลกไม้หนุ่มหมายความว่าจาใด ต่อไปนี้ถ้าใผจะเลือก ใผเป๋นแก่ ใผเป๋นแคว่น เลือกใผเป๋นผู้แทน เลือกใผเป๋น สว. เลือกใผเป๋นนายก หื้อผ่อเอาคนตี้แก่ๆ แก่ความฮู้ มีความฮู้ กึ๊ดหน้ากึ๊ดหลัง อันคนหนุ่ม ความฮู้บ่นัก อายุบ่นัก พยายามหื้อเลียกเฟ้น อย่าไปทำเป๋นตี้ว่า พวกมากลากไป เอาปี้เอาน้องนักว่า เอาหมู่บ้านนักว่า ก็ได้เป๋นแก่ ได้เป๋นแคว่น มันเป๋นก๋านเสียเวลา เป๋นครั้งนึ่ง มันจะเป๋น 4 ปี๋ 5 ปี๋ปู้นแล้ว มันถ่วงเวลาอยู่หั้น เหมือนกับเฮาเอาต้นไม้ไปปลูก เอาต้นไม้ตี้มันบ่ออกดอกออกผล เสียเวลาตี้ดิน เสียเวลาปุ๋ย ฮ่มก็บ่ฮ่ม หน่วยก็บ่ดี หรือบ่มีหน่วยบ่มีผล อันนี้เปิ้นหื้อตุ๊ลุงอธิบาย ตุ๊ลุงก็อธิบายอย่างเนี้ย กะโหลกไม้หนุ่ม คือเอาไม้หนุ่มมาเป๋นหัวหน้าคน เอาคนหนุ่ม เอาคนอ่อนความฮู้ เอาคนอ่อนอายุมาเป๋นหัวหน้าคน มันจะตัดสินใจ๋บ่ฮู้หน้าฮู้หลัง เอาใจ๋ตั๋วเองว่า 10 ปี๋บ่ฮู้หนาว 20 ปี๋แอ่วหาสาวบ่ก้าย 30 ปี๋บ่น่ายสงสาร 40 ปี๋เยียะก๋านเหมือนฟ้าผ่า 50 ปี๋สาวน้อยด่าบ่เจ็บใจ๋ ถ้าจะเลือกคนมาเป๋นหัวหน้าคนก็ต้องเลือกตี้ว่าเนี้ย 50 ปี๋เนี้ย สาวน้อยด่าบ่เจ็บใจ๋ เพราะว่าฮู้หน้าฮู้หลัง ฮู้อันใดเป๋นอันใด จะยกใผเป๋นหัวหน้าคน จะไปก้าเอาอายุอย่างเดียว จะไปก้าเอาหมู่มากรากไปอย่างเดียว หื้อนึกเถิงคุณสมบัติเหียก่อน เขามีคุณสมบัติ มีความฮู้เต้าใด เออ เอาคนอย่างอั้น มันฮู้หน้าฮู้หลัง อย่างตึงวันตึงวันเนี้ย เฮาเขียมตุ๊เจ้า ไปได้ตุ๊เจ้ามาเป๋นเจ้าอาวาส มาเป๋นตุ๊หลวง อายุนักแต๊ บ่มีความฮู้ ก็ทำหื้อเสียเวล่ำเวลา บ่ได้พัฒนาวัดวาไปเถิงไหน บ่มีความฮู้ สั่งสอนพระน้อยขะโยมก็บ่ได้ เวลานี้ป้อออกแม่ออก ตุ๊เจ้าเฮาตังหลาย เป๋นผู้มีความฮู้ เป๋นผู้ตื่น เป๋นผู้เบิกบาน จบปริญญาตรี ปริญญาโทกั๋นจ๋ำนวนมาก แล้วก็นอกไปจากนั้น เป๋นผู้ตี้จบนักธรรมบาลีกั๋นจ๋ำนวนมาก ขอหื้อป้อออกแม่ออก ญาติกาวงศาได้ไว้ใจ๋ พระสงฆ์พระเจ้าตี้จะได้พัฒนาบ้านเมืองหื้อเจริญรุ่งเรืองต่อไป ปลุกระดมจ้วยกั๋น ตังวัดตังวาตื่นตั๋วกั๋นแล้ว ขอหื้อป้อออกแม่ออกจ้วยตื่นตั๋วกั๋น จันโยงพระพุทธศาสนา คนตี้มีนิสัยดี เป๋นคนตี้ฮู้หน้าฮู้หลัง มักจะเสงี่ยมเจียมต๋น บ่ฮึกเหิม บ่ซวก ตี้บางคนโทรศัพท์มาหาตุ๊ลุงว่า ตุ๊เจ้าซวก จะเยียะจาใดหา ก็เพราะนึ่ง บ่ใค่มีความฮู้ สอง อายุบ่นัก หุนหันพลันแล่นเกินไป ตุ๊เจ้าจึงซวกกั๋น หลายอย่างผสมประสานกั๋น เป๋นกรรมพันธุ์ก็ปอมัน ป้อแม่มันซวก ลูกก็เลยซวกตวยเปิ้น อยากจะใค่ขอฝากฝังธรรมะ หรือจริยธรรมอันเป๋นประโยชน์สำหรับคนเฮาตี้จะอยู่ฮ่วมกั๋น หื้อมีความสุขบานหวานใจ๋แถมข้อนึ่ง เปิ้นว่าว่าลักษณะของคนเจียมตนนั้น จะมีลักษณะอย่างอี้ นึ่ง เป๋นคนอ่อนน้อม สอง มีความประพฤติเจียมตน สาม บ่ถือตั๋ว สี่ บ่หยิ่งยโส ห้า ทำตนเช่นกับผ้าเช็ดเท้า หก ทำตนเหมือนกับโคเขาขาด เจ็ด ทำตนดุจงูพิษตี้ถอนเขี้ยวออกแล้ว แปด อ่อนโยน เก้า นุ่มนวล 10 กล่าวถ้อยคำที่สบายหู 11 ไม่ดื้อกระด้าง 10 ข้อเนี้ยเป๋นลักษณะของคนเจียมตน บ่ว่าป้อออกศรัทธา บ่ว่าพระสงฆ์พระเจ้า ถ้าอยากจะเป๋นคนดี มีคนเคารพนับถือ มีคนเคารพยำเกรง หื้อประพฤติปฏิบัติต๋ามคุณลักษณะ 11 ประก๋านนี้ แล้วตุ๊ลุงขอเมตต๋าเวลากับท่านผู้ฟังตังหลาย อธิบายคุณธรรม 10 ประก๋านนี้หื้อฟังเตื้อข้อเตื้อข้อ ต๋ามสมควรแก่กาลเวลา ข้อตี้นึ่งว่ามีใจ๋อ่อนน้อม ฟังดีๆ เน่อ มีใจ๋อ่อนน้อม จิตใจ๋คนเฮานี้ถ้ากระด้าง เปิ้นว่ากระด้างกางแข็ง บ่มีใจ๋อ่อนน้อมกับใผ ตึงวันตึงวันนี้ คนเฮานิยมวัตถุกั๋นเหลือเกิน เอาวัตถุมาเป๋นเครื่องวัดความดีของตนเอง แล้วจิตใจ๋นั้นก็เลยกระด้างกระเดื่องไป ทำหื้อคนบ่อ่อนบ่น้อม ต้านตังหลายจะสังเกตผ่อดีๆ บางทีนั้นไปไหนมาไหน ก๋ายหน้าก๋ายต๋าคนเฒ่าคนแก่ ก๋ายหน้าพระสงฆ์พระเจ้า บ่มีความเคารพยำเกรง นิสัยของคนไทย ตี้นับถือพระพุทธศาสนา แต่เจ้นปะลำปะลา แต่เจ้นป้ออุ๊ยแม่หม่อน ก๋ายหน้าวุ่นวุ่นวุ่น บ่ว่าคนเฒ่าคนแก่ บ่มีก๋านโค้งตั๋ว บ่มีก๋านยกมือไหว้ เพราะจิตใจ๋กระด้างกระเดื่องไปเหียแล้ว บ่อ่อนน้อม บ่อ่อนโยน บ่ได้บังคับจิตใจ๋ บ่ได้ฟังน้ำฟังธรรมจากใผ บ่ได้ยินกำฮู้กำหลวกจากคนเฒ่าคนแก่ ป้อแม่บ่เกยสั่งเกยสอน ตี้เขาด่ากั๋นว่า ไอ้ป้อแม่บ่สั่งบ่สอน เพราะว่าบ่ได้ยินกำนี้ โดยอาศัยเหตุผลดังกล่าวนี้ ธรรมะเป๋นเรื่องของตางจิตตางใจ๋ จึงใค่ขอฝากฝังต้านตังหลายตี้ฟังอยู่เวลานี้ บ่ว่าตุ๊เจ้า บ่ว่าพระนาย เอาความอ่อนน้อมใส่จิตใส่ใจ๋ไว้เหียก่อน อ่อนน้อมบ่ใจ้ถ่อมตั๋วเต้าใด หื้อจิตใจ๋อ่อนน้อม เมื่อจิตใจ๋อ่อนน้อมแล้ว มันจะเป๋นเหตุเหตุนึ่ง ตี้ทำหื้อคนเฮานั้นเคารพยำเก๋ง เป๋นลูก ป้อแม่ก็ฮักก็แปง เป๋นลูกน้องเปิ้น เปิ้นก็ฮักก็แปง เพราะมีใจ๋อ่อนน้อม อ่อนน้อมอ่อนโยน ไม้อ่อนก๊อมก็เปื้อขูดเปื้อเหลา คือหื้อป้อ หื้อแม่ หื้อครูบาอาจ๋ารย์ เป๋นคนขูด เป๋นคนเหลาหื้อเขา หลอมหล่อหื้อเขา เป๋นคนอ่อนน้อม จะสังเกตว่าเบ็ดก่องก็ดี เบ็ดจ่อมก็ดี เปิ้นจะเหลาป๋ายหื้อมันอ่อนๆ น้อมๆ กั๋นเบ็ดแข็งนี่ ป๋าบ่ใค่กิ๋น เวลาป๋ากิ๋นมันก็จะลากออกไปเหีย ถ้าว่าป๋ายเบ็ด ป๋ายกั๋นเบ็ดนั้นมันอ่อนๆ มันจะน้อมไปน้อมมา ป๋าตั๋วใหญ่ๆ ก็ได้ ป๋าตั๋วน้อยๆ ก็ได้ ถ้ากั๋นเบ็ดแข็งมันจะบ่ได้ อุปมาฉันใด ขอหื้อพระสงฆ์พระเจ้า พระเณรเถรเจ้า มีใจ๋อ่อนน้อมคบยำแยงก่อน อันนี้จึงจะเป๋นเหตุหื้อคนตี้เสงี่ยมเจียมตั๋ว มีมารยาทตี้ดี ในตางพระพุทธศาสนา เปิ้นก็ยกย่องว่าอัตตัญญุตา หื้อฮู้จักต๋น หื้อฮู้จักตั๋วเฮาเหียก่อน ก่อนตี้จะไปฮู้จักเปิ้น เพราะบ่ได้ยิน เพราะบ่ได้ฟัง เพราะบ่มีใผหื้อข้อมูล คนเฮาจึงเป๋นคนกระด้างกระเดื่อง เป๋นคนแข็ง ปากกล้ากางแข็ง นิสัยหุนหันพลันแล่น ตุ๊ลุงมีโอกาสดี หื้อฮู้จักตั๋วเก่าว่าตั๋วเป๋นอะหยัง แล้วเฮาจะบ่ได้กระด้างกระเดื่องต่อป้อต่อแม่ ต่อครูบาอาจ๋ารย์ ต่อผู้ฮู้ผู้หลวกตังหลาย เพราะมีใจ๋อ่อนน้อมแล้ว คนจะเคารพนับถือคนเดียว ดูตั๋วอย่างผู้ดีต่างๆ เปิ้นบ่สกสะทกสะท้าน เปิ้นบ่กระด้างกางแข็ง เพราะได้รับอบรมมา ปัจจุบันนี้เป๋นสมัยตี้นิยมเข้าของกั๋นนัก คนใดมีเงินมีคำก็ถือว่าเป๋นผู้ดี คนใดมีความฮู้ก็ถือว่าเป๋นผู้ดี ความดีผู้ดีเหล่านั้นอาจจะดูดเลือดดูดเนื้อของคนผู้บ่ดีก็มี โดยอาศัยเหตุนี้ ขอหื้อฝากฝังกำนี้ไว้ ถ้าใจ๋อ่อนน้อมแล้ว ก๋ายก็จะอ่อนไปในตั๋ว ปากก็จะอ่อนไปในตั๋ว บ่ปากกล้าก๋างแข็ง ในร่างก๋ายก็จะเป๋นอ่อนน้อมอ่อนโยนเหล่านี้เป๋นต้น ข้อนี้ฝากฝังหื้อผู้ฟังตังหลายเน่อ บ่ว่าจะเป๋นตุ๊เจ้า บ่ว่าเป๋นพระนาย บ่เป๋นป้อจายแม่ญิง บ้าน สถานตี้ใดจะเป๋นป้อก๊าแม่ก๊าก็ต๋าม ถ้าปากบ่ม่วน อู้บ่ม่วน ใผบ่ใค่ไปซื้อละ อันนี้เต้าใด 5 บาท ต่อพ่องบ่ได้ เยียะ ขายตึงอั้นเนาะ ใผมาซื้อก็ตึงอั้นนะ เตื้อเดียวนะ ใผตึงบ่ไปใก้ไปก๋าย ป้อก๊านายขายก็ต้องอ่อนน้อม เพราะว่าจิตใจ๋มันอ่อนก่อน ถ้าจิตใจ๋อ่อนแล้ว ปากก็จะอ่อน ร่างก๋ายก็จะอ่อน ถ้าใผเป๋นใค่คนเสงี่ยมเจียมต๋น มีอานิสงส์ มีคุณสมบัติมากมาย ไม่อ่อนน้อมเปื้อขูดเปื้อเหลา อันนี้เป๋นธรรมะในคุณธรรมตี้ตุ๊ลุงไปอ่านไปปะเข้า ไปปบเข้าใส่ ก๋านเสงี่ยมเจียมต๋นนั้นประกอบด้วยมีใจ๋อ่อนน้อม เมื่อใจ๋อ่อนน้อมแล้ว ร่างก๋ายก็จะอ่อนน้อมไปตวย ปากจ๋าก็จะอ่อนน้อมไปตวย อย่างตุ๊ลุงว่า จะจ๋าคะขาใส่คนฟังนั้น บางคนบ่เข้าใจ๋ หมู่นี้เป๋นต้น เพราะฉะนั้นขอฝากไว้เน่อ จะอู้กับใผ ถ้าเป๋นเปื้อนเป๋นฝูงนั้น คิงฮาบ่าอายใส่กั๋นก็ไปแถมอย่าง อันถ้าบ่ใจ้เปื้อนใจ้ฝูงแล้วก็ไปแถมอย่าง หื้อเลือกเอา ก๋านเสงี่ยมเจียมต๋นมันจะมีอานิสงส์มากมาย เฮาจะดูตั๋วอย่าง อย่างเจ้าฟ้ามหากษัตริย์ เจ้าฟ้าแผ่นดินตังหลาย ไปหาคนธรรมดา บ่ใจ้กระด้างกระเดื่อง พื้นพั่นพื้นพั่น บ่ว่าพระองค์ใด ทั้งเจ้าฟ้า ทั้งพระราชินี ทั้งเจ้าเธอลูกยาเธอ มีจิตใจ๋อ่อนน้อม เมื่อจิตใจ๋อ่อนน้อมแล้ว ร่างก๋ายก็อ่อนน้อมตวย กำปากกำคอ อู้กับคนธรรมดาก็อ่อนน้อมตวย อันนี้เป๋นนิสัยของจาวพุทธโดยตรง ตี้ได้ศึกษาเล่าเรียน ข้าราชบริพารตี้อยู่ใก้ชิดติดต่อกับบรมวงศานุวงศ์ เฮาจะหันว่ามีความอ่อนน้อมกั๋นไปในตั๋ว เคารพยำเกรงกั๋นไปในตั๋ว ไปผ่อตุ๊เจ้าพระนาย ตี้เปิ้นได้ศึกษาเล่าเรียนมา บ่ขนาดเป๋นเจ้าคุณ เปิ้นมีนิสัยอ่อนน้อม เฮาฟังกำอู้เปิ้น เหมือนจะกิ๋นกับข้าวได้ ตุ๊เจ้าพระนายบางองค์บ่ได้ฮับข้อมูลอันนี้ จิตใจ๋บ่อ่อนน้อม ก็เลยบ่ใค่ถูกกับจาวบ้าน เพราะว่ากำปากก็แข็ง จิตใจ๋ก็แข็ง จะจวนคนเข้าวัดเข้าวา คนก็บ่ใค่เข้าวัดเข้าวา ขอฝากข้อนี้ไว้หื้อปี้น้องข้องหิ่งตังหลาย ตี้ฟังรายก๋านธรรมะพบกับประชาชนเมื่อเจ๊าวันนี้เป๋นข้อนึ่งเน่อ ใผใค่ฮู้เอากระดาษ เอาดินสอ เอาปากก๋ามาเขียนไว้เน่อ มีหลายคนได้โทรศัพท์มาหาตุ๊ลุงว่า กำอู้ของตุ๊ลุงตี้อู้มา เป๋นข้อเป๋นข้อนั้น ผมได้จดไว้หลายข้อแล้ว จะเก็บฮักษาไว้หื้อเป๋นประโยชน์ บางแห่งบางตี้เปิ้นก็เทปเอาไว้ บันทึกเสียงเอาไว้ เป๋นตี้น่าขอบคุณน่ายินดี เพราะว่าเฮาจะบ่ลืมเก่าลืมใหม่ บันทึกไว้หื้อลูกหื้อหลานได้ฟังต่อไปแถม จะได้เป๋นคนดีของสังคม ก๋านทำความดีนี้มันบ่ใจ้ทำง่ายๆ มันทำยากเหมือนกั๋น ทำความชั่วก็เหมือนกั๋น บ่ใจ้ทำได้ง่ายๆ มันง่ายสำหรับคนตี้ชั่ว ความดีก็อย่างเดียวกั๋น มันง่ายสำหรับคนตี้ตั้งใจ๋จะความดี ตี้เปิ้นว่าความดี คนดีทำได้ง่ายกว่าคนชั่ว ความชั่ว คนชั่วทำได้ง่ายกว่าความดี คนดี หมู่นี้เป๋นต้น ข้อต่อไปนั้นข้อตี้สอง มีใจ๋ความว่า มีความประพฤติเจียมตน อันนี้คือคนฮู้จักตนเอง เจียมตน เจียมเสงี่ยมเจียมตนตี้เปิ้นว่านะ เยียะหยังก็เยียะบ่หื้อมันล้น เจียมตั๋วเจียมใจ๋ตลอดเวลา เพราะว่ามีใจ๋อ่อนน้อมแล้วก็เจียมตน ผ่อแล้วมันสะสวยงดงาม ถ้ามันล้ำกั๋นไปแล้วมันบ่งามเหมือนฟุตบอล ฟุตบอลก็อย่างเดียวกั๋นนะ ถ้าล้ำหน้าไปเหียแล้ว โดนยกธงละ ธงแดงพ่อง ธงเหลืองพ่อง มันใค่ล้ำไป เตะฟุตบอลกั๋นเปื้อจะหื้อฟุตบอลเข้าโกล บางรายนี่มาบ่เจียมตนอย่างว่าน่ะ ใจ๊อารมณ์โขด บ่เตะฟุตบอลสักกำ ไปตี๋คนไปเหีย มันผิดตี้ผิดตางไป บ่ใจ้มาเล่นมวย เปิ้นหื้อมาเล่นฟุตบอล เพราะบ่มีใจ๋เจียมตน บ่มีใจ๋อ่อนน้อม ขอหื้อพยายามฮักษามารยาท มารยาทไทยนี่มี สมัยแต่ก่อนนี้มีหนังสือเล่มนึ่ง เปิ้นสอนกั๋น เรียกว่าหน้าที่พลเมืองและศีลธรรม ต่อมามีคนอำนาจวาสนา เอาไม้หนุ่มมาแป๋งกะโหลก หน้าที่พลเมืองศีลธรรมตี้สอนละอ่อนในโฮงเฮียน ถอดออกไปเหีย เอาวิชาอื่นเข้ามาแตน เป๋นวิชาตี้บ่สร้างสรรค์ ทำหื้อเดือดร้อน อันเนี้ยตี้ว่านะ เอาไม้หนุ่มมาแป๋งกะโหลก ตี๋มันบ่ดัง ดังมันบ่เหมิน มันหนุ่มล้ำไป เอาวิชาความฮู้จากต่างประเทศ แล้วเอามาสอนเมืองไทย หมู่เนี้ย เช่น วิชาเพศสัมพันธ์เนี่ย ตุ๊ลุงก็ดี คนเฒ่าคนแก่ก็ดี พระสงฆ์พระเจ้าก็ดี มาปรึกษาหารือกั๋นว่า วิชานี้บ่สมควรตี้จะนำมาสอน เพราะว่าคนเฮาตึงฮู้กั๋นอยู่ บ่ต้องว่าคนละ แม้แต่สิงสาราสัตว์ก็ฮู้กั๋นอยู่ ก็ยังดื้อยังดั้นเอามาสอนหื้อละอ่อน เอาไปเอามา อย่างตี้เฮาฮู้เฮาหันกั๋นนะ ยังบ่เถิงวันบ่เถิงเวลาตี้จะผสมพันธุ์กั๋นเตื้อ เอาวิชาเนี้ย วิชาเพศสัมพันธ์เนี่ยมาสอนหื้อละอ่อน ละอ่อนมันได้ยินแล้วก็เกิดความทดลอง อยากทดลองกั๋น เหมือนเฮาต๋ำเฝ้า ต๋ำตวยก็ลองตวย มันดีแล้วก็มันบ่ดี หมู่นี้เป๋นต้น เกิดมารหัวคนขึ้นเจียงดั้งตึงบ้านตึงเมือง เพราะคนเฮาบ่ฮู้จักตั๋วเก่าว่า วิชานี้จะเหมาะสมกับประเทศไทยก็ เพราะเฮามีศีลมีธรรม มีวัฒนธรรมบ่เหมือนเปิ้น คนไทยเฮาจะต้องเสงี่ยมเจียมตน วันนี้ได้นำมาเสนอหื้อปี้น้องตังหลายได้สองข้อก่อน ลักษณะของคนตี้เสงี่ยมเจียมตนนี้ได้สองข้อเหียก่อน นึ่ง มีใจ๋อ่อนน้อม มีใจ๋อ่อนน้อม สอง มีความประพฤติเจียมตน เอาไว้เต้าอี้ก่อน วันนี้จะขอเมตต๋าเวลา ขอบคุณอนุโมทนาน้ำจิตน้ำใจ๋ของตุ๊เจ้าของศรัทธา นึ่ง ตี้วัดป่งแยงนอก เมื่อตะวานี้มีก๋านฟังเตสน์กั๋นเป๋นธรรมสัญจร นอกจากนั้นท่านพระครูเจ้าคณะต๋ำบลป่งแยง มีก๋านจัดหื้อก๋านตอดผ้าป่า เปื้อนำเอาเงินนั้นมาถวายแก่คณะสงฆ์ เปื้อคณะสงฆ์จะได้นำเอาเงินนั้นไปจ้วยเหลือก๋านกุศลต่างๆ เช่น ไฟไหม้ต๋ามวัดต๋ามวาต่างๆ หรือว่าเปิ้นสอบ เปิ้นหื้อรางวัลบาลีนักธรรม ก็จะได้เงิน เอาเงินนั้นไปจ้วยเหลือ เพราะเป๋นกิจกรรมตี้จะต้องทำ นอกจากนั้นก็จะมีก๋านสอบนักธรรมสนามต่างๆ มีตึงสี่ห้าหกสนามตวยกั๋น ก็จะต้องใจ๊เงินไปทะนุบำรุงสิ่งเหล่านั้น ต้านพระครูเปิ้นนำเอาศรัทธาและคณะสงฆ์ต๋ำบลโป่งแยง ตอดผ้าป่าได้เงินอยู่ 15,000 กว่าบาท ในฐานะตี้เป๋นประธานสงฆ์อำเภอแม่ริม ตุ๊ลุงก็ขอบคุณอนุโมทนา ลุกจากนั้นคณะสงฆ์จังหวัด อันประกอบไปด้วยพระเดชพระคุณ ท่านเจ้าคุณราชเขมากร เจ้าคุณเทพวรสิทธาจารย์ เจ้าอาวาสวัดพระธาตุดอยสุเทพ เจ้าคุณสิงหวิชัย เลขานุการของเจ้าคณะจังหวัด วัดพระสิงห์ และคณะ มาเยี่ยมวัดวาต่างๆ ตี้เปิ้นขอหื้อเสนอไปว่า ต๋ำบลดีเด่น เจ้าอาวาสดีเด่น หมู่นี้เป๋นต้น มาตางวัดบ้านขี้เหล็กน้อยได้มีโอกาสต้อนรับ ปรากฏว่ามีศรัทธานุ่งขาวห่มขาว ขาวเผือก ขาวเผือก ตลอดเถิงครูบาอาจ๋ารย์ และนายกองค์การบริหารส่วนต๋ำบลก็มาต้อนรับ เป๋นตี้น่ายินดีปรีดา ได้เอาสินค้าโอท็อปถวายเจ้าคุณกู้ต๋นกู้ต๋น อันนี้เข้าทำนองตี้ตุ๊ลุงว่าตะเกีย เสงี่ยมเจียมต๋น มาต้อนรับกั๋นเต๋มวัดเต๋มวา น่าภาคภูมิใจ๋ในอนาคตของพระพุทธศาสนา ลุกจากขี้เหล็กน้อยมาก็มาตี้น้ำตกแม่สา โอ้ น้ำตกแม่สานี่ก็ทำสองอย่าง ต๋อนเจ๊ามอกบ่ายโมง ธรรมสัญจร นิมนต์พระสงฆ์พระเจ้าผู้มีความฮู้ความฉลาดมาเตสน์ปุจฉาวิสัชนา หลังจากนั้นมา มีโอกาสได้ต้อนรับขับสู้ ตึงองค์การบริหารส่วนต๋ำบล ตึงตุ๊เจ้าพระนาย ตลอดเถิงกลุ่มแม่บ้าน แต่งตั๋วเป๋นระเบียบเรียบร้อยดีมาก ฮัลโหล ฮัลโหล ตุ๊ลุง เออ ขามหลวงเลย ฮะ อยู่บ่าขามหลวงเลย โอ้ บ่าขามหลวงบ่ โอ้ สอนละอ่อนแล้วดีแต๊ เออ บ่าเดี่ยวละอ่อนแล้วจ่ายหน้าคนง่ายขึ้นขั้น ขึ้นขั้น เออ ได้ดีแหละ โอ้ ดี เออ เออ ฟังตึงวันก๋า โอ้ ฟังตึงวันตุ๊ลุง เออ ดีเนาะ ครับผม เออ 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 อนุโมทนาตวยเน่อ ครับผม เปิ้นฟังกั๋นหลายก่อฮะ ฟังหลายจ้า เออ เป่าประกาศกั๋นเน่อ ครับผม เออ เออ หื้อปากั๋นเสงี่ยมเจียมต๋นนักๆ เนาะ ครับ ครับ เออ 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 จะเอาได้ดีนักแก่ เออ จะไปกระด้างกระเดื่อง นั่นล่ะ เจ้า ครับผม เออ เออ เสงี่ยมเจียมต๋น ดีแต๊ ตี้น้ำตกแม่สา เปิ้นเอาอะหยังมาแสดงหลายอย่าง ก๋านตี้ประกอบสมาธิด้วยได้น้ำเคลื่อนไปเคลื่อนมา ฮัลโหล ครับ จะถามปัญหาครับ เบญจธรรมคืออะหยัง ข้อตี้นึ่งครับ ข้อตี้สอง ความกตัญญูฮู้บุญคุณของป้อของแม่ครูบาอาจ๋ารย์ เถิงต้านเหล่านั้นจะเถิงแก่กรรม ใค่ทำบุญอุทิศส่วนกุศลไปหา อยากจะถามว่า เป๋นนิมิตเครื่องหมายของคนเช่นไร เป๋นนิมิตเครื่องหมายของคนอะหยังครับ ใค่ตอบ ครับ อ้าว ใผตอบได้ตอบมาเน่อ ก๋านฮู้จักบุญคุณของป้อของแม่เป๋นนิมิตเครื่องหมายเป๋นคนเจ้าใด ใผตอบได้ตอบเน่อ ตี้น้ำตกแม่สา โอ้ มีท่าน อบต. คนนึ่งเกยถามปัญหาตุ๊ลุงมาตลอด และเหลือคาดเกินคาด ตี้ศรัทธามาพร้อมหน้าพร้อมต๋ากั๋นกับครูกับนักเรียน ฮัลโหล กราบนมัสการเจ้า ตุ๊ลุงเจ้า บ่ได้ตอบปัญหานะเจ้า บ่ได้ตอบปัญหาเนาะ เจ้า จะมาอุ๊บบอกว่าตี้ตุ๊ลุงอันบรรยายวันเนี้ย มันดีเนาะ ตี้ได้สอน ป้อแม่จะได้สอนลูกหื้ออ่อนน้อมถ่อมตนเนี่ย วันนี้แหละ เจ้า มันตี้ตุ๊ลุงบรรยายวันนี้นะ จะดี หัวข้อเนี่ยเจ้า ดีก่อ ดีเจ้าตุ๊ลุง ดีตวย ละอ่อนวัยรุ่นบ่าเดี่ยวนะ บ่มีก๋านอ่อนน้อม อ่อนน้อมถ่อมตนเลยเนาะ เฮานั่งอยู่เนี่ย ก๋ายย่ำหัวแม่ตี๋นไป แต่ โอ้ มันบ่ก้มบ่หยังเลยอะ เพราะมันดูบ่งามเนาะตุ๊ลุงเนาะ นั่นแล้ว น่ากะ บ่งาม บ่เหมือนกับเป๋นคนไทยเนาะ เจ้า มารยาทไทย น่ากะ ขนาดนั้นตี้นางงามมันโลกน่ะเนาะ เปิ้นยังไหว้งามงาม โอ้ คนไทย ไหว้งาม ยกมือไหว้งาม เนาะ ทำเปิงเปิ้นว่า อันตี้เขาโฆษณาจะต้องหื้อฝรั่งมาสอนก่อนน่ะ แต๊โหล เป๋นตี้น่าตี้อายด้ะ เจ้า มันไหว้งามละอ่อนบ่าเดี่ยว วัยรุ่นบ่าเดี่ยว โอ้ จึงบ่ไหว้บ่จ้าง คือมันเกิดจากข้อมูลตี้บ่ถูกต้องเนาะ เจ้า เนี่ย ต้องหื้อป้อแม่เขาฟัง แล้วก็ได้ไปสอนลูกสอนเต้าของเขา ว่าแฮงไป หื้อป้อหื้อแม่ได้สอนลูกเนาะ เจ้า เพราะอยู่ใกล้ชิดเนาะ เจ้า เจ้า ก็กราบนมัสการนะเจ้า เจริญพรเน่อโยมเน่อ ดีใจ๋นักแก่แต๊ ข้อมูลตี้ว่านี้ขอหื้อลูก หื้อป้อหื้อแม่ได้สอนลูกเนี่ยก่อน ฮัลโหล ฮัลโหล นมัสการตุ๊ลุง อยากจะหื้อตุ๊ลุงบรรยายเรื่องไอ้ข้อตี้ว่าแต่ก่อนผมได้ยินเตี้ยนะครับ ว่าจาใด ตี้ว่าก็สี่คนหาม สามคนแห่ ไอ้อย่างนั้น แห่ไป อ๋อ อันนั้นกะ เอาเนาะ เอาวันหน้านี่เนาะ วันหน้า สี่คนหาม สามคน ได้ฮู้ว่า เป๋นหยัง สี่คนหาม สามคนแห่ คนตางน้ำเต้ย ผมจ๋ำบ่ได้อะ นึ่ง นั่นนะ ตุ๊ลุงมาเตศน์ตี้บ้านก่อนนะ บ้านไหน อยู่ลำปาง ก็คา โอ้ จะแต๊เนาะ ก็คาเนาะ อยู่ไหล่หิน โอ้ ฟังตึงวันนะ บ้านกำนันศรีวัฒน์นะ ฟังตึงวันกะ ครับ โอ้ ยินดี เป๋นฟังอันนึ่ง ปากั๋นฟังตึงวันเน่อ ครับ ดอยสุเตพเจ้าคุณเปิ้นไฟเขียวหื้อโล ครับ เปิ้น โอ้ ต่อวิทยุตุ๊ลุงไปแถม เมื่อคืนก็ได้ยินเสียงตุ๊ลุงเปิดออกจากสถานีชุมชนไหนก็ วัดหมื่นศาสตร์ วัดเนี่ย อันแหละ เขาเปิดไอ้เรื่องตุ๊จุกมาก่อนนะ น่ะ อันนั้นเป๋นเทป เป๋นเทป โอ้ คนเฒ่าฮู้กั๋นอั้ง อั้ง ม่วนครับ ม่วนแต๊เนาะ ม่วน โตย 2 ทุ่มก็ตุ๊ลุงออกอะ ฮะ น่ะ มีคติธรรมตวยเนาะ ครับ ครับ ไหว้สาเจ้าด้วยนะครับ เจริญพรเน่อ ครับ ดีแล้ว ขออนุโมทนาตวย ฮัลโหล ตึงบ่หื้อได้เมินนะ กิ้งเดียวอันน่ะ ฮัลโหล อ๋อ นี่หยังอันเนาะ ฮัลโหล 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 น่ากะ ฮัลโหลมาแล้ว บ่ได้ยิน โอ้ ไหว้สาเจ้า ฮะ ไหว้สา อ๋อ เจ้า ไหว้สา เจ้า เออ แต่วันซืนเจ้าไปวัด วัดป่าตุ๊ลุงอะเจ้า วัดตุ๊ลุงอะ เจ้า เออ แต่ว่าวันซืนไปโฮงยา เออ น่าจะได้ยิน ตุ๊รองเปิ้นว่าไปโฮงยา วันจันทร์ วันพุธ วันศุกร์ เจ้า เออ ไปโฮงยา เจ้าเอาพระไปถวายน่ะเจ้า โอ้ อันกา เจ้า ไปสองคนปี้สาวเจ้า พระนั่งกับพระยืน พระวันพฤหัสน่ะเจ้า อ๋อ พระนั่ง เจ้า งามเน่อ เจ้า จะได้ไปมอบหื้อเปิ้น เปิ้นมาขอ เจ้า เออ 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 เจ้า นั่นหนองเต้าคำนะเจ้า หนองเต้าคำ เจ้า โอ้ สันทรายบ่ ได้ยินเดียบ ฮะ เนี่ยฟังตุ๊ลุงตะวันน่ะ โอ้ ได้ยิน เออ ก็เดี๋ยวก็อย่าไปวัดละเจ้า ฟังจบเลยไปวัด เออ วันนี้วันศีลเนาะ เจ้า เจ้า เออ ได้ไหว้พระตวยตุ๊ลุงก่อ เมื่อเจ๊า ไหว้ทุกวันน่ะเจ้า เออ ดีแล้ว ดีแล้ว เจ้า เออ ดีมาก เจ้า อีกคนละเจ้า เออ เจ้า เจริญพรเน่อ เออ ไปวัดไปวากั๋นเน่อ วันนี้วันเดือน 11 ดับแล้ว วันพูกก็ 12 12 ออกแล้ว ฮัลโหล ฮัลโหล กราบนมัสการต้านเจ้า เออ เจ้า แต่ว่า เออ เป๋นรายก๋านต้อนฮับขับสู้ของวัดน้ำ โอ้ เยี่ยมยอดเลย เจ้า ตุ๊เจ้าพระนายตี้ไปตวยกั๋นนี่อวดเน่อ เจ้า เออ เยี่ยมยอด แต่ว่าจะโทรมาดักปิ้ง เออ น้ำตกแม่สาเนาะ เจ้า อยากจะรอคิวเนี่ย ก่ำว่างสักเตื้อเจ้า เออ เอา เจ้า บ่ พอดีอันจะอู้ต้านก่อน ก่อนจะไปวัดเจ้า เกียรติ เออ ต้านจะไปวัด รออู้ต้านก่อน อ๋อ อบต. เนาะ เจ้า โอ้ อบต. แต่ เอ้า จ๋ำได้เนาะ โอ้ จ๋ำได้ เจ้า ถ้ามีโอกาสร่ำรวยจะไปอัน ไปหาต้านตี้วัดสักวันเจ้า เออ ปากั๋นมาเต๊อะเน่อ เจ้า แต่ว่าอันบริจาคค่าอันช่วงอากาศนั้นไป ขอหื้อมีส่วนบุญส่วนกุศล เออ ก้าโลงศพนะ อ้าว วันหน้า เออ ถ้าเจ้ามีเจ้าจะไปตานนะ เออ ได้ฮับแล้ว อนุโมทนาตวยเน่อ เจ้า ก๋านฮับสักครู่ดีเนาะ เออ 300 บาท เจ้า อนุโมทนาเป๋นอย่างมาก เจ้า เออ สาม เจ้า คนด้วยกั๋น บริจาคโลงศพ เจ้า นายกเจ้า และน้องหนู เจริญพรเน่อ เจ้า โอ้ ถ้าอย่างอี้กู้วัดกู้วัดเลยเจริญแน่เนาะ เจ้า เออ เจ้า คนหนุ่มคนก่ำ คนเฒ่าคนแก่มาวัดมาวากั๋น เจ้า นายกก็ใจ๋ดีเนาะ เจ้า นายกเปิ้นก็ใจ๋ดี เออ เจ้า โอ้ จื้อสมพงษ์ เจ้า นายกสมพงษ์ เออ เจ้า เป๋นเณร เจ้า ตุ๊ลุงยังเป๋นตุ๊หนุ่มอยู่เมื่ออั้นนะ เจ้า เจ้า ก็เป๋นลูกน้องเปิ้น เปิ้นเป๋นลูกน้องเปิ้นเนาะ เจ้า เป๋น โอ้ ได้นายกใจ๋ดี เป๋นลูกน้องเปิ้นดีละ จื้อสมพงษ์ สักวันตุ๊ลุงจะได้ไปเมตต๋าเปิ้น ได้เลยเจ้า เจิญเลยเจ้า เออ เจ้า เจ้า คือว่าเฮาจะหื้อรางวัล เจ้า ตุ๊เจ้าพระเณรตี้สอบนักธรรมบาลีได้นะ เจ้า จะหื้อ ได้ค่ะเจ้า โอ้ องค์การบริหารทุกต๋ำบลจ้วยเนาะ เจ้า ได้ค่ะ มันเป๋นงานส่วนรวมด้า เจ้า เออ โอ้ ยินดีเน่อ เจ้า ขอ เดี๋ยวจะไปวัดอยู่เจ้า เออ ขอฝากหื้อคนเฒ่าคนแก่ตวยเน่อ เจ้า ว่า เจ้า นี่เรื่องวัดนี่นะ เข้าพรรษา 3 เดือนนี่เจ้าบ่ขาดสักศีลท่าน เออ บอกหื้อคนเฒ่าคนแก่ตวยว่าเจ้าคุณเปิ้นอวด เจ้า เออ เดี๋ยวจะไปเล่าหื้อเปิ้นตี้วัด เออ เล่าหื้อเปิ้นวัด วัดตุ๊ลุงนี่ เจ้า เออ บอกว่าต้อนรับดีมากไอ้เนาะ เจ้า ลูกบ้านก็ เออ ต้อนรับขับสู้ดีเนาะ เออ เจริญพรเน่อ เจ้า สวัสดี เออ บุญฮักษา เออ ม่วนอกม่วนใจ๋ คนใดโทรมาก็ว่าเป๋นก๋านดี บ่ตกบ่เสี้ยง ขอฝากหื้อป้อหื้อแม่ได้สอนลูกสอนเต้าตวยเน่อ หื้อมีใจ๋อ่อนน้อม หื้อเสงี่ยมเจียมต๋น ฮัลโหล นมัสการเจ้า เออ ตุ๊ลุง เออ เดือนนี้วันเสียวันอะหยังอ๋อ อ๋อ เดือนนี้มันดับวันนี้ละ เจ้า เออ 3 7 11 เสียเสาร์กับพฤหัส เสาร์กับพฤหัสนี่ เออ วันพูกก็เป๋นเดือน 11 อยู่แล้ว เดือนหน้านี่เป๋นเดือน 12 แล้ว อ๋อ เดือน 12 แล้วก็วันเสียเหรอ 4 8 12 เสียศุกร์กับพุธ ศุกร์กับพุธ เดือนนี้เสียพฤหัสกับ อย่างก็เดือน 11 อะ เสียเสาร์กับพฤหัส เสียเสาร์กับพฤหัส อ๋อ วันพฤหัส วันนี้มันดีอยู่นะเจ้า เออ เสียเสาร์กับพฤหัส วันนี้ เจ้า เออ วันพูกนี่ออกค่ำละ วันนี้เป๋นวันดีอยู่นะคะ วันนี้เป๋นวันพุธเนาะ เจ้า เออ ว่าวันนี้ดีอยู่ เจ้า เดือนดับนี่นะ แต่ว่าโทรหาตุ๊ลุงบ่อยู่ เออ บ่อยู่ ไปวันค่ำอะ โอ้ ไปทำบุญเนาะ ไปเอาบุญเนาะ เออ ไป มันเป๋นหน้าตี้ของเฮาเนาะ เจ้า เออ มันบ่ไปก็บ่ได้อะ เจ้า ขอบคุณเจ้า เฮาบอกหื้อเปิ้นไปต้อนฮับเจ้าคณะจังหวัดเน่อ แล้วเฮาบ่ไป วันเดียวคนจะด่าหัว จ๋ำเป๋นต้องไปอะ เจ้า มาแผ่วอ่อนบลอบปอบแปบ อ่อนบลอบปอบแปบอะ เมื่อเจ๊า มันได้เดี๋ยวก็แข็งแรงอะกะ โอ้ มันบ่เต้าใดนะ คนป่วยเนาะ บ่ไปก็บ่ได้เฮ้ย วันเดียวตุ๊เจ้าพนายเขาอย่าว่าหื้อ เจ้า เป่ากั๋นไปโล เจ้าคณะจังหวัดจะมาเน่อ หื้อปาต้อนฮับเน่อ เอี้ย แล้วเฮาบ่ไปสักกำอะ เออ ขี้ก้อนใหญ่หื้อละอ่อนหัน จ๋ำเป๋นต้องไปอะ เออ เอ๊ะ มารบกวนด้วยว่า เจริญพรเน่อ เจ้า นมัส โอ้ อู้ไปอู้ไปเกือบจะ 7 โมงแล้วเว้ย เออ ขอสอนลูกสอนเต้าเน่อ เออ มีกิริยามารยาทเรียบร้อย ฮัลโหล ครับ ไหว้สาตุ๊ลุงครับ เออ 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 ตุ๊ลุงบ่ได้พักผ่อนด้า เออ อดเอาเฮ้ย เนี่ยมันจะมันเต๊อะ แล้วก็หื้อตุ๊ลุงพักผ่อนนักๆ หน่อยเด้อ เออ เจ้าอะ เฮาภูมิใจ๋แม่ได้สร้างเฮามานะ ครับ ใจ๋เต็มตี้เลย ครับ ตุ๊ลุงว่าเปิ้นมีหยัง ฮะ ว่าเปิ้นมีหยัง ตะวานี่นะ เยี่ยม เจ้าคณะจังหวัดเปิ้นไปเยี่ยม อ๋อ ต๋ามอำเภอต่างๆ อ๋อ เออ ต๋ามอำเภอต่างๆ ต๋ามอำเภอแม่ริมนะ ครับ สามสี่ตี้ก่อน เออ เออ เปิ้นตึงไปโลก เป๋น ครับ เป๋นนโยบายของจังหวัด อ๋อ ก็นึกว่ารถด่วนอะไร เออ รถด่วนนี่แถมตี้ของ แถมตี้เนาะ ของกลุ่มหนุ่มสาว อ๋อ อ๋อ อันนี้รถ บ่ใจ้รถด่วน ครับ เป๋นรถเมล์ ครับ ครับ หื้อตุ๊ลุงพักผ่อนนัก ๆ ครับ จะไปอู้อยู่เจ๊า เจ๊าอะ เออ อั้นก่ะ ครับ ฟังกูเจ๊า ไปหมั่นบ่ดีนะ ฮะ ไปหมั่นแล้วไปแล้วตุ๊ลุงอย่าบ่ค่อยสบาย โอ้ ฮักษาสุขภาพดีลุงเน่อ เออ เจริญพรเน่อ อ่ะครับ ยินดีตี้เป๋นห่วงเป๋นหามตุ๊ลุง บ่ว่าตุ๊เจ้าพนายก็เป๋นห่วงกั๋นนัก เฮาพยายามปฏิบัติต๋ามเนี้ย หื้อมีจิตใจ๋อ่อนน้อม หื้อเสงี่ยมเจียมต๋น เนี่ย จะไปตื้อใผดี จะไปตื้อใผจ๊า ฮัลโหล ครับ ไหว้สาถามปัญหาหัวข้อครับ เออ ไม้อ่อนบ่อ่อนหัก แข็งนักมักหักง่ายนะครับ เออ ข้อเดียวเองเนาะ เออ เปิ้นถามปัญหามาเน่อ ไม้อ่อนบ่อ่อนหัก แข็งนักมักหักง่าย อันนี้เป๋นกำสุภาษิต วันหน้าจะได้อธิบายหื้อฟัง มันข้ออยู่เนี้ย อยู่ข้อตี้ว่า มีจิตใจ๋อ่อนน้อม สงบเจียม หื้ออ่อนน้อม หื้อถ่อมใจ๋ เสงี่ยมใจ๋ต๋น อันเนี้ย ขอฝาก ขอฝังไว้หื้อป้อหื้อแม่จ้วยสอนลูกสอนหลานเน่อ ปากกล้ากางแข็ง เปิ้นก็จัง เตื้อก็อู้สวกแต๊ ใจ๋ดีก็มี ฮัลโหล ฮัลโหลครับ โอ้ น้องหยังหา โก้ครับ น้องโก้ก๋า ขอตอบปัญหาตะกี้ครับ เออ ตอบว่าเจื้อใด ตี้เปิ้นถามคนทำบุญนะครับ ฮะ ตี้เปิ้นถามคนทำบุญนะครับ เออ เปิ้นถามว่า ตอบ น้องตอบว่าจะใดครับ เป็นบุคคลที่เป็น ที่ดีครับ เออ บุคคลที่ดีเนาะ ครับ เออ และเป็นคนดีมีความกตัญญูครับ เออ ถูกต้องเลยเน่อน้องเน่อ ครับ กิ๋นข้าวแล้วยัง ยังครับ เออ ไปโฮงเฮียนก่อ ไปครับผม ครับ ยินดีเน่อน้องเน่อ ครับ ครับ บุญฮักษาเน่อลูกเน่อ หื้อหมั่นเฮียน โอ้ น้องเดี่ยวอะ เอาเงินหื้อแม่มันตึง 4 ล้าน บ้านหลังทำหลังนึ่งหลังนึ่ง โอ้ ละอ่อนเนี่ยมาเก่งแต๊เก่งว่าอันล้ำเหลือ มันทั่วประเทศมีเหียคนเดียว คือน้องโก้คล้ายๆ กับน้องเดี่ยวน่ะ ตี้รายก๋าน เกมทศกัณฐ์ ดีแต๊ๆ ละอ่อนเจอี้ แสดงความกล้าหาญมาเต๊อะเน่อ ถามตุ๊ลุงเต๊อะ ตุ๊ลุงบ่ถือตั๋ว ได้อ่านหนังสือแล้วก็เสงี่ยมเจียมตนอยู่อั้นเนาะ ฮัลโหล นมัสการเจ้า เออ อันนี้จากลำปางหลวงนะเจ้าท่าน โอ้ ลำปางหลวงแหละ เจ้า ขอให้ท่านจะฮักษาสุขภาพไว้ก่อนเจ้า เออ เพราะว่าเป๋นห่วงนะเจ้า เออ ยินดี ดีใจด้วยนะเจ้า ตี้ทำบุญนะเจ้า ยินดีเน่อ เจ้า ตี้มาตานตุ๊ลุงหนแล้วเนาะ เจ้า ตี้ลืม ตึงวันนะเจ้า ตุ๊ลุงอยู่บ้านเจ้าตึงวัน โอ้ ตึงวันเลย ยินดีตวย ได้ไหว้พระตวยก่อ เจ้า ไหว้ตึงวัน เจ้า ตากับยายเปิ้นไหว้ตึงวันเลยเจ้า เออ ดีแต๊ เจ้า ตี้เอาซ้ามาลืมนะก้า เออ เออ เจ้า ใค่ได้เมตตามหานิยมของท่านนะเจ้า เมตตามหานิยม เจ้า โอ้ ก็อย่างตี้ตุ๊ลุงว่านะก้า เออ คือใจ๋อ่อนน้อม เสงี่ยมเจียมตนไว้เหียก่อน อันนี้เป๋น โอ้ เสียงดังโว่โว่ อู้บ่ได้ยิน เจ้า เจ้า นมัสการนะเจ้า ขอให้ท่านสุขภาพแข็งแรงเจ้า เออ เจริญพรเน่อ เมินเจ้า เออ อยู่เมินๆ มันเป๋นเตื้อบ่ได้ บ่ได้จ่มได้เดือดหยัง ผ่อเจ้าคุณตะวา เจ้าคุณวัดเจ็ดยอด เจ้าคุณดอยสุเตพ เจ้าคุณวัดพระสิงห์ โอ้ กิริยามารยาทอ่อนน้อม เปิ้นเป๋นเจ้าคุณจันราชจันเทพ เมื่อกองตุ๊ลุงไปลุนเปิ้นหน้อย เปิ้นปากั๋นลงเก้าอี้มาไหว้ตุ๊ลุง ศรัทธาคนเฒ่าคนแก่ผ่อซ้องแหละ เออ เพราะว่าเปิ้นอ่อนน้อม มีจิตใจ๋อ่อนน้อมอยู่แล้ว ตุ๊ลุงจะหื้อเปิ้นนั่งตังบน เปิ้นก็บ่ยอม ยู้หื้อตุ๊ลุงนั่งตังบนเปิ้น เพราะว่าอายุแก่ พรรษาแก่กว่าเปิ้น แต่ความฮู้ยศถาบรรดาศักดิ์นี่มันมาเมื่อลูน เปิ้นฮู้ละ เปิ้นบ่หื้อตุ๊ลุงได้นั่งต่ำ แล้วก็หื้อตุ๊ลุงนั่งสูง โอ้ ตุ๊เจ้าบางต๋นนี่ใค่เกินไปเฮ้ย ฮู้อยู่ว่าอายุเฮาแก่นะ แค่เตื้อก็เอาไปนั่ง แป๋งหน้าซื่อ แล้วก็ใผก็จังเน่อ คนใดตี้ชอบตุ๊ลุง ฮักตุ๊ลุง เขาหันตุ๊เจ้าต๋นนั้นนั่งบนตุ๊ลุงนะ เขาจังไปเหีย โดยตี้บ่ได้ปากได้จ๋าได้ว่าหยังเขาสักอย่างอะ เขาจังไปโดยอัตโนมัติ เพราะว่าใจ๋บ่อ่อนน้อม แล้วก็นิสัยบ่เจียมต๋น ตุ๊ลุงได้อ่านหนังสือไปปะเข้าใส่ ก็ได้ประพฤติปฏิบัติต๋ามหลักธรรมนั้น ยินดีเน่อ ป้อออกแม่ออก บ่ว่าคนใดโทรมาบอกว่าได้ฟังตึงวันตึงวัน เข้าใจ๋ง่าย ขอฝากไว้หื้อป้อหื้อแม่ได้สอนลูกตวย หื้อใจ๋อ่อนน้อมเน่อลูกเน่อ จะไปกระด้างกางแข็ง แล้วก็หื้อมีนิสัยเจียมต๋นเน่อ เปิ้นมั่งมีศรีสุขเหลือเฮา จะไปคบกับเปิ้น หื้อสอนลูกสอนเต้ากับเอี้ย อย่างเอี้ย เปิ้นเตื้อน้อยเตื้อน้อย เมื่อตุ๊ลุงเป๋นละอ่อน ป้อแม่ก็สอนอย่างเอี้ย เปิ้นกิ๋นข้าวจะไปยืนผ่อหน้าเปิ้น จกข้าวจะไปเอามือกาก๋องข้าว นี่เปิ้นผิดหัวกั๋น จะไปยืนผ่อเปิ้น วันเนี้ย ฮัลโหล ฮัลโหล สวัสดีครับลุง โอ้ สวัสดีเน่อ ครับผม เออ ขอตุ๊ลุงหายเร็วๆ นะครับ เออ ปั๋นปอนหื้อตุ๊ลุงเนาะ ครับผม ยอมฮับเอาปอนโดยดุษฎี เดี๋ยวขอปอนให้ผมนะครับ ฮะ เดี๋ยวขอปั๋นปอนผมครับ เออ ปั๋นปอนนะเนาะ ครับผม เออ 7 โมงป๋ายแล้วเน่อ ครับ เออ เอากำเดียว ปากั๋นไปวัดไปวาเน่อ ครับผม โอ้ จะปั๋นปอนนะเน่อ ยกมือขึ้นไหว้เน่อ สัพพะโรคาวินิมุตโต สัพพะสันตาปวัชชิโต สัพพะเวระมะติกันโต นิพพุโตจะตุวัง ภะวะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเต ภะวะตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง